ओम आत्मयाय स्वाहा, ओम नारायणाय स्वाहा, ओम माधवाय स्वाहा, ओम हरये नमः, श्रीकृष्णाय नमः, श्रीकृष्ण परब्रह्मणे नमः। 2 నక్షత్ర మాసం అద్య విశేష విశిష్టాయాం శుభతిథౌ ఏతత్ప్రదేశే సమస్త జన సంతోషకరణార్థం హోమ సంపూర్ణతా సిద్ధ్యర్థం పూర్ణాహుతి హవనాఖ్యం కర్మ కరిష్యే। నీళ్లు పుట్టుకొని పూర్ణాహుతి అధిష్టాన దేవతాభ్యో నమః। ఆ చేత తీసుకొని దాని మీద కొద్దిగా అక్షతలు వేస్తూ ఉండండి। పూర్ణాహుతి అధిష్టాన దేవతాభ్యో నమః। ఇహ గచ్చ ఇహ గచ్చ ఇహ గచ్చ చిరంజస్సంద స్వాహ। అసలు దేవతరస్మా సజ క్షోపణ ప్రాణవిహనో దేహి భగో।